สวัสดีครับพี่น้องครับผม มื้อนี้เฮาก็มาพ้อกัน มาเว้าจาภาษาชาวบ้าน มาพ้อกันในวันพฤหัสบดีที่ 8 เนาะครับเนาะ เดือนพฤษภาคม พ.ศ. 2568 ครับผม มื้อนี้เฮาก็มาพ้อกันคลิปที่ 2 แล้วเนาะครับเนาะ คลิปแรกเฮาก็คุยเรื่องการใช้ชีวิต การทำงานเนาะครับ อันนี้ก็เป็นปัจจัยหนึ่งที่จะทำให้ชีวิตเฮาเนี่ยประสบความสำเร็จ ทำให้ชีวิตเฮานี่มีอยู่มีกินเนาะ เป็นเรื่องธรรมดาที่จะต้องทำงานเนาะครับ เฮาก็ได้เว้าเรื่องการทำงานไปแล้วนะครับ คลิปที่ผ่านมาเนาะ ส่วนคลิปที่ 2 นี่ อานนท์ หนุ่มน้ำโขงก็จะมาเว้าเรื่องการบริหารทรัพย์ครับพี่น้อง แน่นอนล่ะ มันทำงานมาแล้วนี่ มันก็จำเป็นต้องบริหารทรัพย์ บริหารเงินที่เฮาทำงานมาได้ ให้มันถูกต้องเนาะครับ ให้มันถูกต้อง อย่าให้มันรั่วออกไปกับพวกการพนัน รั่วออกไปกับการประมาทในการใช้ชีวิตเนาะครับ แต่ลำพังการที่เฮาจะต้องใช้จ่ายเกี่ยวกับตัวเฮาเนาะครับเนาะ เกี่ยวกับตัวเฮาก็เกี่ยวกับการกินนะครับ การใช้จ่ายในครัวเรือนเนาะครับ มันก็จำเป็นมากๆ เลยครับพี่น้อง เพราะว่าชีวิตคนเฮานี่ที่จะต้องเดินไปข้างหน้าได้นี่ จำเป็นต้องมีเงินเนาะ เงินคือพระเจ้าครับผม บางคนบอกว่าเงินบ่แม่นตัวแปรทั้งหมด แต่ว่าสำหรับอานนท์ หนุ่มน้ำโขงเนี่ย เงินคือตัวแปรทั้งหมดนะครับพี่น้อง แต่ว่าคนเฮาสิมีเงิน สิรู้จักใช้เงินได้นี่ จำเป็นนะครับพี่น้อง ต้องดูแลตัวเจ้าของ ดูแลจิตใจเจ้าของให้มั่นคงนะครับ เพราะว่าการที่จะใช้เงินเนี่ย รู้จักการใช้เงินเนี่ยนะครับ บ่ประมาทในการใช้เงินได้นี่ คนคนนั้นจะต้องใช้ชีวิตดีแล้วนะครับ ใช้ชีวิตดีแล้ว ถือศีลห้านะครับ ดูแลชีวิตเจ้าของ บ่เฮ็ดให้เจ้าของนี่ออกไป หลุดไปในทางที่มันบ่ดีเนาะครับ นะครับ อันนี้ก็คือการใช้เงินนะครับพี่น้อง เพราะว่าลำพังการใช้เงินในชีวิตเฮานี่มันก็หลายพออยู่แล้วเนาะครับ บ่ว่าสิเป็นการดำเนินชีวิต การเข้าออกงาน การมาทำงาน จะต้องใช้การกินการอยู่นะครับ เติมน้ำหมอกน้ำมัน ใช้ค่าบ้านค่ารถ นี่มันก็หลายพอแฮงแล้วครับพี่น้อง ถ้าเกิดเฮาเอาชีวิตเฮานี่ออกไปทางอื่น การพนันมั่ง เล่นเที่ยวมั่งนี่ อันนี้ยิ่งจะหนักไปอีกนะครับ ชีวิตเฮาก็สิแบกบ่ไหว เอาไปเอามาเฮาก็สิออกจากงาน เอาไปเอามาเฮาก็สิ ชีวิตก็สิพังเนาะพี่น้องเนาะ ฝากคลิปนี้กดไลค์ กดแชร์ กดติดตามเด้อพี่น้องเด้อ คลิปหน้าพ้อกันใหม่ครับ สวัสดี